쫙 포장 중입니다. 네. 요거 밑에는 좀 큰 게 들어가거든요. 좀 대중소 해갖고 밑에는 큰 거, 그 다음에 중간에 중간치, 그 다음에 위에는 바로 쪄서 드시기 좋도록 작은 사이즈, 이런 식으로 포장이 들어갑니다. 예, 큰 것들은 보관이 잘 돼요, 작은 것보다. 그래서 이 작은 것들은 먼저 쪄 드시기 좋도록 위에 넣어서 이렇게 포장해 드리고요. 그 다음에 요 아래, 맨 밑에 부분에는 요거보다 큰 사이즈가 들어가요. 이런 식으로 포장하고 있습니다. 보세요, 저희 창고에 지금 포장할 것들이 산더미처럼 쌓여 있어요. 한 일주일은 최소한 손질해서 해야 될 것 같아요. 손질해야 되는 고구마고요. 요것은 손질해 놓은 고구마. 대부분 모르시잖아요, 농사 안 지시면. 땅속에서 뽑자마자 이렇게 깔끔한 고구마가 되시는 줄 아는데 그게 아니고요. 이거 손질해야 돼요. 보세요, 제가 하나 들어볼게요. 이런 식으로 고구마가 이렇게 흙도 묻어 있고 줄기하고 뿌리하고 이렇게 다 연결이 되어 있거든요. 악어들 처음에 태어나면 이 탯줄 달리듯이 고구마도 이렇게 줄기에 대롱대롱 영양분을 빨아먹으려고 이렇게 달려 있답니다. 요거를 다 일일이 가위로 손질해 줘야 돼요. 요거 다 일일이 손질 가위로 똑똑 잘라서 손질해 주고 포장해야 합니다.